మేము జూలై 8వ తారీఖున వైజాగ్ రాబోతున్నాం. వైజాగ్లో క్రైస్ట్ ఫస్ట్ చర్చ్ పాస్టర్ కిరణ్ అబ్డియాస్ గారి చర్చ్ మీ అందరికీ తెలుసు. మరి కిరణ్ అబ్డియాస్ గారి నూతన మందిరంలో కొత్త చర్చ్లో ఇది జరగబోతుంది. మరి ఆపోజిట్ శ్రీ చైతన్య కాలేజ్ ఆపోజిట్లో టాప్ ఫ్లోర్లో రామా టాకీస్ రోడ్, గుర్తుపెట్టుకోండి, రామా టాకీస్ రోడ్ దగ్గర చైతన్య కాలేజ్ ఆపోజిట్లో మరి టాప్ ఫ్లోర్లోనే స్టోన్ ఆర్ట్ బిల్డింగ్ అని ఉంటుంది. స్టోన్ ఆర్ట్ బిల్డింగ్, మరి ఈ స్టోన్ ఆర్ట్ బిల్డింగ్లోనే టాప్ ఫ్లోర్లో మరి సర్వీస్ జరగబోతుంది. సాయంత్రం 5 గంటలకే వైజాగ్లో మరి ఈ రీబిల్డ్ టూర్ స్టార్ట్ అవుతుంది. సో ఈ గుడ్ న్యూస్ని వైజాగ్లోనే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఇన్వైట్ ఆల్ యువర్ ఫ్రెండ్స్ హూ ఆర్ నియర్ బై గాజువాక, అగనంపూడి, అనకాపల్లి, మధురవాడ, కొమ్మాది, భీమిలి, మరి తగరపు వలస, చుట్టుపక్కల ఉన్న ప్రాంతాల్లో ఉన్న స్నేహితులందరికీ కూడా మీరు శుభవార్తను పంచండి. We will all worship together. Let the revival begin.